มแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ป้อแม่ปี้น้องตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงตี้นอน ปี้น้องตังหลายทุกคน ตี้ได้เปิดวิทยุฮับฟังรายก๋านเมื่อเจ๊าวันนี้ ปี้น้องตังหลาย วันนี้ก็มาปะมาปบปี้น้องฮ่องหิงตังหลาย ตี้โบราณเปิ้นว่าปี้น้องฮ่องหิง ก็หมายความว่าเป๋นสุภาษิตบทนึ่งตี้มันอยู่กับกั๋น ฮ่องกับหิง ฮ่องนั้นเป๋นตี้ใส่ป๋า หิงนี่เป๋นตี้เซาะอาบ เป๋นเครื่องเซาะป๋า จะเป๋นจำก็ได้ เป๋นแหก็ได้ จะเป๋นแซะก็ได้ เป๋นเบ็ดก็ได้ เป๋นอวนก็ได้ ตี้เซาะป๋า เปิ้นฮ้องกั๋นว่าฮ่องกับหิง มันอยู่ตวยกั๋น คือเครื่องหาป๋า ถ้า อะหลอ เนี่ย จะถามว่าสังเกตหยังพ่อง ถูกต้องละ ถูกต้องละ ยินดีเน่อ ยินดี จะถามว่าสังเกตว่าหยังพ่อง สังเกตว่าวันนี้หยังไหว้พระโวย ตี้มันโวยนั้นก็เปื้อจะหื้ออันญาติโยมผู้ฟังตังหลายว่า โห วันนี้หยังผิดสังเกต ไหว้พระโวยอี้บ่ดาย บ่เป๋นหยัง บ่มีเหตุก๋ารณ์หยังเกิดขึ้นสักอย่าง ใค่หื้อฮู้ว่าอะหยังผิดสังเกต เอา ตอบไปละ ยินดีละ ยินดีละ เปื้อหื้อปี้น้องตังหลายได้สังเกตว่า ตุ๊ลุงอู้ตึงวัน ตึงวัน ตึงวันเนี่ย มีหยังพ่องผิดสังเกตอี้บ่ดาย ตี้ไหว้พระโวย ต่อไปก็บ่โวยละ เพราะว่าเวลาไหว้พระนั้น ตึงวัน ตึงวันนั้นมันใจ๊เวลาจะเป๋น 10 นาทีปู้น เราได้อู้ธรรมะหน้อยเดียว ถ้าไหว้โวยอี้แถมหน้อย มันใจ๊เวลา 5 นาทีได้อะ อันเนี้ยตี้ผิดสังเกต ต่อไปบ่เป๋นหยัง เฮ้ย จะบ่ฟั่งละ ขอโต้ษเน่อ ถูกต้องละ ตี้ถามว่าผิดสังเกตหยังพ่อง ตอบไปถูกต้องละ ตี้ว่านั้นกำเสนอมาว่า ปี้น้องฮ่องหิง ฮ่องนี่เป๋นตี้ใส่ป๋า หิงนี่เป๋นตี้เซาะป๋า เป๋นตี้ดักป๋า เครื่องมือหาป๋า ถ้ามีก้าเครื่องมืออย่างเดียว บ่มีฮ่องก็บ่มีประโยชน์หยัง ได้ป๋าแล้วบ่มีตี้ไว้ มีก้าฮ่องอย่างเดียว บ่มีหิง บ่มีเครื่องหาป๋าก็บ่ได้หยังมาใส่ อุปมาฉันใด อันนี้เป๋นกำบ่าเก่ากำโบราณว่าปี้น้องฮ่องหิง ตี้นำเสนอไปนี้เป๋นกำโบราณ หมายความว่า ฮิหาเงินทองตึงวันตึงวันนี้ หื้อทำอย่างนโยบายของรัฐบาล หื้อทำบัญชีไว้ ได้เต้าใดจ่ายเต้าใด ถ้ามันหวิดจ่ายควรจะประหยัด ควรจะปิดรายจ่ายบางอย่างตี้มันบ่จ๋ำเป๋น หื้อมันมีฮ่อง มีตี้ใส่ป๋าเหียพ่อง เอาไปฝากก็ได้ ตี้ก๋างบ้านบ่ว่ากู้ตี้กู้ตาง ออมทรัพย์ ออมทรัพย์ หื้อมันเหลือเหียพ่อง เงินตี้เฮาจ่ายโดยบ่จ๋ำเป๋นนะ หื้อมันเหลือ แล้วเศรษฐกิจความเป๋นอยู่ของเฮานั้น มันจะบ่เดือดร้อนอย่างตี้เฮาเป๋นตึงวันตึงวันนี้ ขอเจริญพรหื้อญาติหื้อโยมตังหลายได้ฮับทราบ โบราณเปิ้นจึงว่าฮ่องหิง ปี้น้องฮ่องหิง ปี้กั๋นน้องกั๋นนี่เหมือนฮ่องกับหิง ฝากฝีฝากไข้กับกั๋น ฝากคุณงามความดีหื้อแก่กั๋น ถูกข์กั๋นโล่งกั๋น เป๋นอันนึ่งอันเดียวกั๋น เจ็บเป๋นเย็นอุ่น ไปเยี่ยมไปใจ๋หื้อก๋ำลังใจ๋กั๋น ต๋ายเป๋นเหม็นเน่าหื้อไปหากั๋น มีก๋านมีงานหื้อไปหากั๋น เผื่อว่าเฮาจะได้แก่นของพระพุทธศาสนาแก่นธรรม มาฝากฝังต้านสาธุชนคนดีตังหลายได้ฟัง เปื้อจะเป๋นสาระเป๋นประโยชน์กับเฮา เมื่อตะวาได้นำเอากำว่า อันใดเป๋นธรรม อันใดเป๋นวินัยของพระพุทธเจ้า อันใดบ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า มาเสนอหื้อต้านตังหลาย โดยกำว่า กรรมอันใดเป๋นไปเพื่อความกำหนัด เป๋นไปเพื่อความประกอบสัตว์ไว้ เป๋นไปเพื่อความสั่งสมกิเลส เป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความบ่สันโดษ เป๋นไปเพื่อความคลุกคลีด้วยหมู่คณะ เป๋นไปเพื่อความเกียจคร้าน เป๋นไปเพื่อความเลี้ยงยาก อันนี้ถ้าใผสอนฟังทีๆ บ่ใจ้ธรรม บ่ใจ้วินัยของพระพุทธเจ้า แล้วธรรมอันใดเป๋นไปเพื่อความคลายกำหนัด บ่หื้อยินดียินร้ายในสิ่งตี้หันตี้ฟังได้ยิน เป๋นไปเพื่อความพรากจากสัตว์ คือจากภพ บ่สนใจ๋ในเกิดในภพจาติหน้าจาติใน เข้าสู่นิพพานเลย อันนี้เป๋นจื้อว่าเป๋นกำสอนในศาสนา เป๋นไปเพื่อบ่สะสมของกิเลส เป๋นไปเพื่อความมักน้อย เป๋นไปเพื่อความสันโดษ เป๋นไปเพื่อความสงัดจากหมู่ เป๋นไปเพื่อความพากเพียร เป๋นไปเพื่อความเลี้ยงง่าย อันนี้เป๋นธรรมกำสอนตี้พระพุทธเจ้าเปิ้นสอนไว้ ได้เสนอไปหื้อปี้น้องตังหลายได้ฟังแล้ว วันนี้ จะเอากำตี้ว่า กำอันใด กำอนารชนนี่ คือว่าบ่ใจ้อริยชน อนารชนนี่คือคนธรรมดาธรรมดาเฮาเนี่ย เป๋นกำตี้เจื้อถือได้กา เจื้อถือบ่ได้กา จะนำมาเสนอหื้อปี้น้องตังหลาย ถ้าคนใดมีพฤติกรรมอย่างอี้นี่ บ่ใจ้เป๋นกำตี้เจื้อถือบ่ได้ อู้กั๋นง่ายๆ เป๋นของอนารชน ถ้าเป๋นของอรชนมันจะไปแถมอย่าง อรชนนี่ อริยชนนี่คือคนดี อู้กั๋นง่ายๆ ว่ากำอันใดตี้เฮาฟังมาแล้ว อันนั้นน่ะเป๋นกำของอนารชน บ่ใจ้อริยชน เป๋นกำของคนตี้อู้กั๋นง่ายๆ ว่าบ่ดีนะ จะว่าชั่วก็บ่ใจ้ เป๋นกำตี้บ่ดี วันนี้จะนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ต้านจะไปฟังตุ๊เจ้าก็จ้าง ฟังผู้ฮู้ผู้หลวกก็จ้าง ตี้เปิ้นอู้เปิ้นจ๋าเปิ้นเสนอมา ฟังเหียก่อน ถ้าฟังแล้วหื้อปฏิเสธเลยว่าอันเนี้ยบ่ใจ้ของอริยชน เป๋นของอนารชน คือคนตี้บ่ดี คนตี้เจื้อถือบ่ได้ เปิ้นแบ่งไว้เป๋นแปดอย่างตวยกั๋น ตั้งใจ๋ฟังดีๆ เน่อ ความตั้งใจ๋นี่มันสำคัญนักนะ ตั้งกับบ่ตั้งนี่นะ ต๋อนเนี้ยก๋านตวยกึ๊ดไปตวยฟังไปตวย อันนี้ก็ดีไปอย่าง ว่านอนฟังนี่บ่ฮู้ไหนอะ มันจะงีบเป๋นกำเป๋นกำ ถ้านอนแล้วบ่หลับต๋าก็บ่งีบ ถ้ามืนต๋าอยู่ มีวิธีกั๋น บ่เขบ่บังคับใผ นั่งฟังนอนฟัง เยียะก๋านไปตวย ขับรถไปตวย ฟังไปตวยนะ ถ้ากำอันใดออกมาเป๋นอย่างอี้นี่ บ่ใจ้กำของคนดี ข้อตี้นึ่งเปิ้นว่า พูดถึงสิ่งที่ยังไม่ได้เห็นว่าเห็น อันเนี้ย พูดถึงสิ่งที่ยังไม่ได้เห็นว่าเห็น สอง พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน สาม พูดถึงสิ่งที่ไม่ได้ทราบว่าได้ทราบ สี่ พูดถึงสิ่งที่ไม่รู้ว่าได้รู้ ห้า พูดถึงสิ่งที่ได้เห็นว่าไม่ได้เห็น หก พูดถึงสิ่งที่ได้ยินว่าไม่ได้ยิน เจ็ด พูดถึงสิ่งที่ทราบว่าไม่ได้ทราบ แปด พูดถึงสิ่งที่ไม่รู้ว่ารู้ ตึงหมดเนี่ย เป๋นกำของอนารยชน คือคนตี้เฮาเจื้อถือบ่ได้ แล้วตุ๊ลุงจะได้นำมาเสนออธิบายหื้อปี้น้องตังหลายได้ฟัง เป๋นแบบรากหญ้า เป๋นแบบรากหญ้าแบบธรรมดาธรรมดาเนี่ย ฟังง่าย บ่ใจ้กำของ เหมือนกับกำของกฎหมาย กำของคนทั่วๆ ไป เฮาฟังแล้วมันฟังยาก แต่ตุ๊ลุงอธิบายหื้อฟังนี่มันฟังง่าย พูดถึงสิ่งมิได้เห็นว่าได้เห็น ก็ความหมายก็คงจะฮู้กั๋นแล้ว ของตี้ยังบ่หันเตื้อว่าได้หัน หมู่เนี้ยมันอธิบายผิดผิดถูกถูก เลยทำหื้อเดือดร้อน อนาคตจะเป๋นอย่างใดบ่ฮู้ ก็เอามาอู้เป๋นฟืนเป๋นไฟ อันเนี้ยเจื้อถือกำนี้ก็บ่ค่อยได้เต้าใด แบบตี้เฮาผ่านมาเนี่ย ผู้ประท้วงรัฐบาลกับรัฐบาลเนี่ย ว่าอนาคตมันจะเป๋นอย่างอั้นอย่างอั้นอย่างอั้น ยังบ่ได้หันเตื้อ ยังบ่เถิงเวลาเตื้อ ก็เลยก่อกวนความสงบ บ่าเดี่ยวนี้ยาบ้ายาอย่างต่างๆ ทะลักเข้ามา ตำรวจจับได้ตึงวันตึงวัน คนนึ่งกึ๊ดจะปราบปราม คนนึ่งจะทำลาย อันนี้คือหันได้ชัดเลยว่า ของตี้ยังบ่หันเตื้อว่าได้หัน ว่าอนาคตจะบ้านเมืองจะล่มจม ถ้ามีผู้บริหารงานประเทศอย่างอี้อยู่ แล้วไปคุยกั๋น อู้ออกมาเป๋นจะเป๋นนะ เป๋นตั๋วเป๋นตี๋น โครงการอย่างแก้ความจนอย่างต่างๆ ยังบ่เกิด ก่ำลังจะเกิดขึ้น ไปทำลายเหียหมด แจกงัวแจกควายแจกอะหยังหมู่นี้ บ่ได้เยียะสักอย่างเตื้อ หมู่นี้ไปทำลายเหียหมด อันเนี้ยมันเป๋นสัปปุริสะคนบ่ได้ เป๋นอริยชนบ่ได้ เป๋นอนารชนไปเหีย อนารชนไปเหีย เป๋นคนตี้ทำลายอะ บ่สร้างสรรค์อะ มีก้าทำลาย ทำลายอย่างเดียว ถ้าอู้ออกมาแล้วตั๋วทำ อันนั้นก็สร้างสรรค์ ควรทำได้ แต่ในตี้สุดมาตั๋วก็มีเบื้องหลัง อะหยังต่างๆ เป๋นกฎเป๋นก๋อง ปี้น้องตังหลายตี้ฟังนี่ก็พยายามเน่อ พยายามจะไปโม้ว่าอู้ซื่อๆ นะ ตี้บ่ได้หันก็ว่าบ่ได้หันนะ อันนั้นถูกต้องละ ตี้เฮาหันแล้วเฮาก็ว่าหัน อันนี้เป๋นต้นเป๋นข้อนึ่ง นำมาอธิบายหื้อปี้น้องตังหลายได้เข้าใจ๋โวยๆ สิ่งที่ไม่ได้เห็นว่าได้เห็น อันนี้เป๋นกำตี้นึ่งนะ ตี้บ่ได้หันก็ว่าหันมาแล้ว บ่ได้กิ๋นข้าวเตื้อก็ว่าได้กิ๋นแล้ว หมู่เนี้ย เจื้อบ่ได้ละ เป๋นคนอู้ซื่อๆ ว่าเป๋นคนตี้เฮาฝากฝีฝากใค่ไว้บ่ได้ละ เป๋นผัวก็จ้าง เป๋นเมียก็จ้าง เป๋นป้อเป๋นแม่ก็จ้าง คนแต่ก่อนหันว่า คนรุ่นเฮาเนี่ย รุ่น 60 70 เนี่ย อะหยังก็กั๋วบ่ตกบ่เสี้ยง เพราะว่าป้อแม่มาจุเฮาอะ มันเป๋นไปบ่ได้ ก็มาจุเฮา ตกโตฮ้องหั้น ตกโตอย่ามากิ๋นตับเน่อเหีย เฮาก็เลยกั๋วตกโตไปเหีย บ่าเดี่ยวนี้เปิ้นบ่สอนอย่างอั้น อันใดว่า อันใดเป๋นจริงก็ว่าเป๋นจริง ถูกต้อง ตกโต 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 ตกโตหั้น ระวังเน่อ ไห้เน่อ ตกโตมากิ๋นตับเน่อ อันเนี้ยของตี้มันบ่เป๋นว่าเป๋น คน 60 ป๋ายขึ้นไปนี่ เยียะหยังก็กั๋วบ่ตกบ่เสี้ยง ข้อตี้สอง พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน อันเนี้ยคือกั๋วเสียเปรียบตั๋วเอง บ่ได้ยินกำเตื้อก็ได้ยินละ ได้ยินละ ฮู้ละ ฮู้ละ หมู่เนี้ย เป๋นกำตี้ออกจากคนปากตี้ว่าบ่ได้ยินก็ว่าได้ยิน บ่ได้ฟังก็ว่าได้ฟัง บ่ได้เฮียนก็ว่าได้เฮียน ถ้าคนใดออกอู้มาอย่างอี้นะ เปิ้นว่าเป๋นกำของอนาระยะชน อนาระยะชน คือคนตี้เจื้อถือบ่ได้ บ่หันว่าได้หัน บ่ได้ยินว่าได้ยิน ข้อตี้สาม สิ่งตี้ยังบ่ทราบว่าได้ทราบ สิ่งตี้บ่ฮู้ว่าได้ฮู้ สิ่งตี้บ่หันว่าได้หัน สิ่งตี้บ่ได้ยินว่าได้ยิน สิ่งตี้บ่ฮู้ว่าได้ฮู้ สิ่งที่ไม่ทราบว่าได้ทราบ สิ่งที่ไม่รู้ก็ว่ารู้ อันเนี้ยเป๋นกำตี้ ข้อตี้สามว่าบ่ทราบว่าทราบ ทราบนี้คือหมายความว่าได้รับทราบ และก็อันตี้สี่ว่าบ่ฮู้ได้ฮู้ กับฮู้นี่บ่เหมือนกั๋น ฮู้นี่หมายความว่าฮู้หมดอะ อะหยังก็เข้าใจ๋เหียบ่ตกบ่เสี้ยง อันนี้ฮู้ ฟังธรรมตุ๊เจ้าในวิทยุ ฟังพ่องบ่ฟังพ่องก็เป๋นอันฮู้เหียบ่ตกบ่เสี้ยง อันนี้ขอเข้าใจ๋ว่าบ่ทราบว่าทราบ บ่ฮู้ว่าฮู้ อันนี้บ่ใจ้ธรรมของคนอะไร ของอารยชน เป๋นอนาระยชน วันนี้จะอธิบายเถิงแปดข้อเลย ข้อตี้ห้า พูดถึงสิ่งได้เห็นว่าไม่ได้เห็น อันนี้ก็จุกั๋นอีกละ หลอกลวงกั๋น บ่ได้หันก็ว่าได้หัน อันนี้ต๋ายตั๋วไปแล้ว บ่ต้องอธิบายนัก บ่ได้หันกำเตื้อก็ว่าหันละ เนี่ย รูปร่างจะใดอ้อ ก็บ่ฮู้ เนี่ย อย่างตี้เขาว่าคนต๋าบอดซามจ๊าง จ๊างตั๋วจะใด บ่หันกำเตื้อ ก็ว่าตั๋วอย่างอั้นอย่างอี้ เอาต๋าบอดไปซาม โอ้ ไปซามใส่แข้ง ก็ถามว่า จ๊างนี่ตั๋วอย่างใด เออ จ๊างนี่ตั๋วอย่างสาดกะลาปันเนี่ย เปิ้นปันสาดเนี่ย ไปซามใส่แข้งจ๊าง ไปกอดใส่จ๊าง คนนึ่งไปซามถูกใส่งัว ใส่งวงมัน โอ้ จ๊างนี่ตั๋วอย่างปิงบ่ะ เออ แถมคนไปซามใส่หางมัน โอ้ จ๊างนี่ตั๋วอย่างยูนี่บ่ะ นี่ เลยบ่ฮู้เรื่องฮู้ราวสักอย่าง ตี้คนโบราณบอกว่าต๋าบอดซามจ๊าง เพราะว่าต๋ามันบ่หัน เอามือเข้าซามอย่างเดียว บ่หันว่าได้หันนี่ก็เลยบ่ฮู้ว่าจ๊างเป๋นตั๋วอย่างใด จ๊างเหมือนสาดกะลาปัน เปิ้นปันสาด จ๊างอย่างปิง จ๊างอย่างยู ไปซามไปคนตี้คนตาง เพราะฉะนั้น คนใดบ่หันว่าได้หัน ได้หันว่าบ่ได้หัน อันนี้ก็เป๋นของอนาระยชน เจื้อถือบ่ได้ ข้อตี้หกว่า พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน บ่ได้ยินกำเตื้อก็ว่าได้ยิน อันนี้ก็เป๋นคนตี้เจื้อถือบ่ได้ บ่ฮู้บ่ทราบ บ่ทราบนี่คือบ่เข้าใจ๋ ก็ว่าได้เข้าใจ๋ พูดถึงสิ่งที่ได้รู้ว่าไม่ได้รู้ อันนี้ก็เจื้อถือบ่ได้ แล้วเป๋นบางสิ่งบางอย่าง เพื่อมารยาทก็มีข้อแก้ไขแถมอยู่ บางสิ่งบางอย่างนี่เฮาฮู้แล้ว แล้วก็เฮาทำทีเป๋นบ่ฮู้ อันนี้เปื้อมารยาท สมมุติว่าเฮาฮู้แล้วว่าสมเด็จจะมาเจียงใหม่ มาตี้หั้นตี้นี่กา นายกจะมากา ใผคนใดคนนึ่งต๋ายกา เปิ้นตั้งใจ๋จะมาบอกหื้อเฮา เฮาทำตั๋วเป๋นบ่ฮู้เหีย คือบ่ต้องตอบอะ สมเด็จจะมาเน่อ นายกจะมาเน่อ หมอนั้นต๋าย หมอนี้ต๋ายเน่อ มันตั้งใจ๋จะมาบอกเฮาแต๊ เปิ้นจ๋ำมันมาบอก เฮาฮู้ก่อนแล้ว อันนี้เฮาก็ทำทีเป๋นบ่ฮู้เหียก็ได้ เออ อย่างนั้นกา ถ้าเฮาไปตัดกำเหียโวยๆ นั้น มันก็ขายอายหน้ากั๋นนะ โอ้ อันนั้นกา ฮู้แล้ว ฮู้แล้ว เนี่ย มันคนตี้บอกก็กิ๋นแหนงได้บอก อันนี้เปื้อมารยาท มันจ๋ำเป๋น จ๋ำเป๋นตี้จะต้องแลไปเหียหน้อย เปื้อเอาหน้าเอาต๋าคนบอกไว้ มันตั้งใจ๋บอกเฮา อันนี้มีตั๋วอย่าง พระพุทธเจ้าจะไปโปรดองคุลิมาน เพราะว่าพระองค์นั่งอยู่ตังในละฮู้ละ ว่าองคุลิมานอยู่หั้นอยู่หั้น พระองค์จะไปโปรดหื้อองคุลิมานยั้งจากก๋านฆ่าสัตว์ เพราะว่าเมื่อเจ๊ามานั่ง พอเปิ้นว่าส่องมัคคญาณน่ะ ส่องหนตางด้วยญาณ ว่าวันนี้ควรจะไปโผดใผพ่อง หื้อป๊นจากความตี้บ่ดีบ่ดัก ลุกมาเมื่อเจ๊าปรากฏว่าองคุลิมานเข้าอยู่ในข่ายพญาณ มัคคญาณ แล้วแม่ขององคุลิมานน่ะก่ำลังไล่เซาะหาองคุลิมาน เปิ้นเล่าเปิ้นลือว่าองคุลิมานฆ่าคน เป๋นโจ๋ร เป๋นโจ๋รปล้นเอานิ้วมือคน เอามาฮ้อยเป๋นพวงมาลัย มาลัยยะนี่ก็คือมาลัยนั่นเอง เอาฮ้อยเป๋นพวงมาลัยแล้วเอาฮ้อยคอ ญาณนั้นเข้าสู่ญาณของพระพุทธเจ้าก็มุ่งหน้าจะไปโปรดองคุลิมานหื้อป๊นจากความตุ๊กข์ความยากตี้ฆ่าคน จากก๋านทำบาป ปรากฏว่ามีคนเลี้ยงงัวเลี้ยงควายเลี้ยงแปะ บอกคือว่า สมณะ อย่าไปไปตางนั้นเน่อ โจ๋รองคุลิมานอยู่หั้นอยู่หั้น มีคนเล่าคนบอก โดยมารยาทพระพุทธเจ้าตอบว่า ยินดีเน่อตี้บอก เฮามันมีความจ๋ำเป๋นแล้ว เฮาจะต้องไปตางนี้ ถ้าเฮาบ่ไปมันก็จะเดือดร้อน จะวุ่นวาย ยินดีเน่อ สามหมู่สี่หมู่บอกพระพุทธเจ้า พุทธเจ้าก็บอกว่าอย่างเงี้ย ยินดีเน่อตี้บอก แต่เฮามีความจ๋ำเป๋น เถิงมันจะต๋ายก็ยอมต๋ายเอี้ย ก็เข้าไปในตี้สุดก็ไปโผดเมตต๋าจ๋นองคุลิมานยั้งขาดจากก๋านทำบาปได้ อันเนี้ยคือโดยมารยาท ใจ้ว่า โอ้ บ่ถ้าบอกอะ เฮาบ่กั๋ว อี้ บัดเนี้ยบ่ว่าอย่างอั้น นี้โดยมารยาท เพราะฉะนั้น เปื้อหื้อเฮาชุมชนเฮาหมู่เฮาตี้ปากั๋นฟังเตสน์ตึงวันตึงวันน่ะ ได้เป๋นคนดี มีความฮู้นักขึ้น เมื่อมีความฮู้แล้วเป๋นคนดีนักขึ้น อันใดตี้มันล่วงมันล้ำไป เฮาก็จะได้ยั้งเหีย เฮาจะได้แก้ไขแถมใหม่ ถ้าเฮาล่วงเป๋นต้นว่า บ่ได้หันว่าได้หัน บ่ได้ยินว่าได้ยิน บ่ได้อู้ก็ว่าได้อู้ บ่ฮู้ก็ว่าฮู้ หันแล้วว่าบ่ได้หัน ได้ยินว่าบ่ได้ยิน ทราบว่าบ่ได้ทราบ ฮู้ว่าบ่ได้ฮู้ หมู่เนี้ยเฮาจะได้แก้ไขปรับปรุง คนเฮาแต่ก่อน ตุ๊ลุงก็เกยโดนมาแล้ว ละอ่อนมันซนมันใค่ฮู้ อี่แม่อันนี้หยัง แม่ก็บอก ถามเข้าถามเข้า ฮู้ ไปยุ่งนะ เอี้ย อันเนี้ยคือบ่บอกหื้อลูกได้ฮู้ ก็เป๋นแม่ตี้ดีบ่ได้ เป๋นป้อตี้ดีบ่ได้ อย่างตี้เขาเล่ามาเป๋นความจริงบ่จริงเต้าใดบ่ฮู้ ป้อมันได้ปู๋มา ลูกมันใค่ฮู้ว่าเป๋นตั๋วอะหยัง อันนี้หยังป้อ ปู๋ ป้อ ปู๋หยังป้อ ปู๋จาด มันจาดจะใดป้อ มันขบแล้วมันจาดจาด เข็กเจ็บ เจ็บจาดจาด ถามแถม อันนี้หยังป้อ ปู๋ป้อ ถามแถม ปู๋หยังป้อ ปู๋จาด มันจาดจะใดป้อ มันกีบแล้วมันเจ็บจาดจาด ถามแถมเมาะ อันนี้หยังป้อ ปู๋ป้อ ปู๋หยังป้อ เอ็กเขาใส่ ปู๋จาด ลูกมันสะดุ้งไห้วายวาย แม่มันได้ยินเขาใส่ ดักเหียแม่เอี้ย บื้นหื้อป้อมันนอนนอก เฮานอนสองคนในเฮือน กึ๊ดใจ๋ได้ อันเนี้ยน้อง ปู๋จาดป้อ ปู๋จาด ปู๋จาด มันกั๋วได้นอนนอกเฮือน อันนี้กำตี้เปิ้นเล่ามา ฮู้ว่า บ่ฮู้ว่าฮู้ บ่หันว่าหัน บ่ได้ยินว่าได้ยิน อะหยังหมู่เนี้ย เป๋นกำตี้เจื้อถือบ่ได้ ได้ยินว่าบ่ได้ยิน หันว่าบ่ได้หัน ฮู้ว่าบ่ได้ฮู้ หมู่นี้ก็เจื้อถือบ่ได้ ถ้ามีกับใผหื้อปรับปรุงแก้ไขเหีย แล้วตุ๊ลุงว่ามานี่บ่ใจ้ว่าว่าแล้วบ่สร้างสรรค์นะ จะนำเอากำตี้สร้างสรรค์มาเล่าหื้อฟังแถม เออ ยกมือไหว้เน่อ จะปั๋นปอนนะเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง